치과에서 제작하는 구강 내 코골이 장치의 장점에 대해서 얘기해보면, 첫 번째는 수술을 하지 않고도 치료를 할 수 있다는 게 장점이 되겠고요. 또 환자의 치아 구조, 구강 내 상태에 맞춘 맞춤형 장치로 제작하기 때문에 좀 더 편안하게 쓸 수 있다는 게 장점이 되겠습니다. 또 휴대가 편해서 여행을 가거나 할 때도 가지고 다니면서 코골이 치료를 할 수 있다는 게 또 하나의 장점이 되겠고, 마지막으로 환자들의 만족도가 높다는 것이 장점이 되겠습니다.